เอาละฮะนี่จูเอ้ย แก้มเจ้าจู ละจูเอ้ย แก้มผู้บ่าวฟังแล้วมันก็เป็นสีจู บาดนี้บ่ดอกดูสิก็รายงานตัว เอาจะมาอยู่กี่เดือน บ่เห็นเนาะสู โบนัสสีดำ จ้า บ่ร้องให้ง่ายดอก คันร้องเจ้าสิเมีย ถามมาสู่ ถามมาผัว ถามครอบครัวเฮือนซานอยู่สถานเมืองใด สิขอกราบขอไข ขอลามาอีเมืองมอง ว่าสาวลำดวนน้องอาศัยอยู่แดนดงหอมตึงแควน ประเทศไทยยังอยู่ดอกเด้ออ้ายยังสดใสปานเด่น อยู่ในแคว้นสารคาม อยู่ดีธรรมดากับผู้ตาบ่ได้แอว ตลอดแจวบ่ละเบือ ลำดวนน้องก็เคยมองดอกบัวของก็เคยมี เป่าฟังลำยินดีว่าจังใดอยากได้บ่อยากได้เมียหมอลำ สิไปนำลำดวนนางก็บ่ว่า แล้วไปบ่พี่ แล้วไปบ่พี่ไปพักผ่อนอารมณ์ ไปเปิดชมทีวี ไปแสงสีสลับแสง ยามมื้อแลงแดดอ่อนๆ แล้วไปบ่พอ ไปพักผ่อนแดนสวรรค์มีกับแก้มลาคดี ไปเบิ่งที่คุณพี่ ไปเที่ยวเมืองสารคาม ไปเที่ยวบ้านโคกลานเสีย โอ้ละน้อ อานวลเอ๋ย เอาละฮะนี่ฟังไปอีกก่อนนะ ประวัติว่านาเกลือ เกลือหลายคนไทยจำหุนหลันเล่นหล่อน ลัดไปต่อละฟังได้คนไทยคนเกลือ เกลือสินเท่าพอละเบือ ตั้งว่าปีว่านี้ลันสีสมไป ป่าทุ่งลัดดูไตเลยใส่สุวรรณภูมิ ล้วนเหลือแต่ซุ้มนาเกลือเพื่อไผจำได้ เขตอำเภอราชสไลยบุญหลงบุญนำส่ง ทุ่งลำเสียวเขตปีสันสั่งหังนี้ คนละสมัยก่อนมีอาศัยทุ่งลำเสียว แม่น้ำเดียวไหลลงสู่มูลนี้แล้วละอำเภอมาต้มเอาเกลือเพื่อแผ่ ปันให้กันกินบ่แพ้ภูมิพื้นภาคทะเล หลายจังหวัดอยู่ดีแจกแจกขยายไป ทรัพย์ในดินของไทยอยู่อีสานนั่นแล้ว แถวอุดรก็มีลงแถวอุบลนครราช ให้ว่าภาคนี้ใส่แก่แลแต่นาน คนโบราณแต่กี่บ่ทำมากกว่าประมาณ ทำเพื่อกินและเพื่อทานและของเกลือก่อนเลยบ่มีความนอนขอกันก็ได้อยู่ ผู้ผิดเกลือบ่ได้ซื้อขอให้ความใส่มือ บ่คือคนสมสมัยไม่ใจทุกข์ เลยละว่ามีความสุขกันคนสมัยคนบ่จะคนละฟังแล้วเห็นเรื่องบ่ ประวัตินาเกลือต่อบัดนี้หันเข้าเรื่องเมืองบ้านเมืองเฮา อันนี้เว้าเรื่องน้ำหนองบ่บ่ละเบือ หรือละละแนวปูปลาสามาใด ไหลลบกุ้งอาซิวเซลในสาปลาก็มาขอกังถึงล้วนมากมี หนองบ่อนี่ปลามากที่เลิก หนองบ่อนี่ปลามากที่เลิก แต่บ่มีปลาเบิกกระตังตรงโขงน้ำ เพราะมันเป็นละบ้านน้ำ วังน้ำใสน้ำไม่ไผ่ แต่ก่อนมีไม้กะยุงแห้งอ่างน้ำ อ่างน้ำเศร้าเล่นอยู่เย็นโดยนานแล้วนานนา เป็นที่ทรงเต่าแกะแกะบังวังใส สัตว์ละอยู่ในดงดอกอเนกนั้นมันเต่า เขาจะซุ่มละยุงน้ำจอบจอบมีกระดำกระเว้าสาลิกาแกะเต่ากระท่าท่าไก่ขันกบติดปงเป่าเป่ายามแลง เอาใส่ตะกองกับพิณก็ได้อาจารย์ ประวัติเมืองหนองบ่อบ่อระเบือเนาะพี่น้องเนาะ ปงเป่าเป่ายามแลง พอตะเว็นแดงแดงกระต่ายแต่ลงเต้น มีแมวแม่ละก็เสียงเห็นเสิน เพิ่นว่าหนองบ่อนี่ละควายตู้แต่ตม เพิ่นละว่าควายนอนลม สายเดือลนลงวาง ยังมีควายปฏิหารเที่ยวสนมาหา พุทธ พุทธา คือบ่ขึ้นมาลำซอยแม่แน่ลูกหลา ลูกชายหล่าวัฒนธรรมเนาะ งานศพหลวงพ่อใหญ่เกตก็แล้วย้อนเพิ่นนี่แหละ มาหลายคนบ่เนาะ วัฒนธรรมของเฮา ขอบคุณขอบคุณเด้อลูกชายเด้อ มาลอยฟัง อยู่ใต้ฮ้านพุ้นนัดเด้อ ไอ้หมอแก้วขวัญแล้วบ่เอาดอก ก็ถือเลขหลายแล้วมื้อนี้ แต่ก่อนนั้นสองฟังเรียงลายบ้านคนไทยเป็นแถวละทุ่งจะต้องมีฮอน ก้อนแม่ก้องอาศัยบ้องพบรองบ้านน้องโดนหัวปองบ่ละเบื่อบ้านก่อ บ้านก่อบ่เคยงอเดินป่า บ้านซ้ำแหกแม่ป้าน้องสินมองหัวหนอง อาลาสะก้องเลี้ยงเสียวเดียวลงทางใต้ บ้านโคกมีหัวหน้าได้ประวัติไปเก่าๆ เลยไปแม่นบ้านเป่า บ้านเป่าละเลยเก่าเราขา จังไปหากำปีกินเล็กลมอย่านาง ข้างน้องตูน้องแว้งแกงเขายาวน้ำ ตามน้ำเสียวไหลเลี้ยวเลยไกลบัวมาดเปิดเปิดมาดอยู่มองหัน น้ำกล้วยโตว่าโกใจ ลำเสียวใหญ่จังได้เข้าเกตว่าปี นั่นแม่นว่าบักเสียงสีแทกหอยกล้วยตู้ บิดจากสารคามแล้ว ลำเสียวไหลแล่นแม่ลอยเอ็ดเจ็ดแจงลงไต่ต่ำไป ลำเสียวใหญ่จังได้เข้าเกตราศีสไล ศรีสะเกษก็เป็นไทยสวยปนเขมรด้วย จังแม่นรวยข้าพุ่งปลามูลมาแผ่ไหลตกคงแท้ๆ ภูมิพื้นภาคทะเล มีความยาวอยู่เด้ 400 กว่ากิโลเมตร 455 กิโลเศษ แต่ปลายจนถึงต้น บัดนี้วนมาเว้าบ่ละเบือเลือพาง อยู่ในวางสารคามเขตนั้นจังหวัดขึ้นชื่อจำ บัดนี้ซ้ำเลี้ยงน้ำหนองบ่อควายโทน ผู้ละว่าควายมาส้นคนดึงลงไว้ ในละสมัยข้าวพุ่น ข้าวพุทธพระปอก็เราเป็นนายกนั้นเจ้าละของแข็งแผ่นดิน ประเทศไทยบ่สิ้นมีมาคนดี ลงมาตีในสภาว่ามาข้าวพุ่น บ่มีบุญสงครามเขากรมชนหมดก่อน ยกเป็นคู่ต่อโน่น เจ้าปูเมืองลาดน้ำ ลาดน้ำกันไว้บ่ให้ไหล คือว่าบ่ให้น้ำไหลหลั่งลงเสียว ก็ละมาทำคนเดียว ซอยกันเบิดอำเภอจ่ายเงินลงจ้าง ผู้นั้นเป็นทางใด ทางใดไปมาติดต่อจากหนองโดนละบ้านก่อน บ้านก็ละงอเขาใส่เมือง ทำเป็นเครื่องน้ำล้นไหลหลังฤดูฝน ผู้กันน้ำเป็นละถนนรถยนต์แล่นมวนว่างน้ำ ยามแลงเลี้ยวจงพิวรถแล่น ยามแลงเลี้ยวจงพิวรถแล่น เรือในน้ำทางนี่ละลอยพิวลงทาง กลางมองบ่อย่อจอเอาไหลน้ำกระใสบัวบานจอกเด็กก็เอาแม่ และเอ็นกุ้งซิวเซวแนวแล่นเล็ก เอ็นกุ้งซิวเซวแนวแล่นเต้าตัวต่อแผ่นเป็นสมัยบุญมากที่ จอมพล ป. แต๊กี้ ห้างที่แปดคง นายกไก่บำรุงบ่อนงามว่างงาม สร้างโน้นงามลงยัง ลงยังตังห้อยพุทธบาท จุดสงกรานต์สาดน้ำ สาดน้ำหัวหาวบ่าวสาว เก้าข้างโน้น โน้นเจ้ากูทั้งโน้นควาย ข้างดอนต่างก็ดูสวยรวยชมวิวได้ เลยละบ่ไปซีซ้ำ ลำของเสียงส่งอยู่เลาะองค์เจ็ดกัน มาหันบ่อนเดียว สนุกเบาสู่เกี่ยว เจยพญาเป็นเพื่อพี่สิเมือน้ำบ่อ จังว่าเมือน้ำบ่อ การเมือน้ำ อีน้องบ่ คันที่ไปทางคุณบ่ละบุญกูสู่ยาง ไปชมบางน้ำกว้างบัวบานบ่าแบ่งสี ที่ไปถึงน้องของดีๆ สิย่อเยิน หากว่าอ้ายกลับคืนน้องสิห่อเขาให้ เอาเกลือก่อนก่อนใส่ใน อย่าสงสัยว่าเกลือก่อนบ่ละเบื่อ มันละจางจืดดีเอ้ย เมื่อทอดดินอยู่ใต้ดินน้ำก็เกิดไฟ เชิญพี่เอามาไว้ ใส่ปืนเพิ่งก็ยิงมังน้องก็สั่ง อีไว้กันไปได้ บัวสวยงามว่าได้นะเอ้ย โอ้ย น้อง แล้วทางฝ่ายซ้ายก็เลยว่าลาลำดวนเอ้ย อยากไปนำบ่แพ้แล้ว แต่แนวข้าหากมีอยู่ ย่านแต่ผีปู่เจ้า คนเว้าว่าสาลาย เมื่อหอกายดินคว่ำ ตกลงกลางน้ำหนองบ่อ ผีเข็ดคมเอากระดอพระวันได้พี่จังกลัว สาวลำดวนก็เลยว่า ซุมื้อนี้เฮาเอาหัวหมู่ให้ บ่เป็นหยังยาปู่ใหญ่ บาบุญหยังก กะได้ ภาวนาให้พี่จงไป หนองบ่ใส น้ำบ่ขุ่น คุณไปดูหากสิแน่ แหกะลงร่องน้ำไหลย้วยอวยใส่มูล ทางทิศใต้เห็นหอกองดองดน แต่เงินลูกชายข่อยเบิดซะเนาะ แต่ว่าเงินหลวงพ่อคำหลายอยู่ดอกเนาะ เงินมีปอหลายอยู่ เอามาหลายๆ โลด ทางทิศใต้เห็นหอกองดองดนบ้าน ลงเว้าวาว ใบพร้าวกอง ทางทิศเหนือ เห็นแต่วัดบ่ระเบิด ศาลาราม ตั้งเสาเหง้าเสากึ่งพุทธกาล ตะวันออกผัดแม่นบ้านก่ออยู่เรียงราย ตะเว็นตกแม่นหมู่บ้านหนองสิน ยับเข้ามาในลูกหลาน เห็นแต่ป้ายไผ่งอ เครื่องวังสร้าง จุดศูนย์กลางเป็นน้ำใสงามงามน้ำหนองบ่อ เฮือเหาะข้ามกะได้สมัยนี้ปูบ่แพง เพิ่นว่าพื้นที่นั้นกะปุนเปรียบปานแสน หรือว่าเมืองพัทยาท่าทะเลเสมอดาม เชิญพี่ไปหาน้อง สารคามบ้านโคกราม บ้านโคกราม บ้านนี้ล่ะ สนุกเป่าสู่เกี่ยว คันหัว ว่าบ่าวสาว พ่อลุงเอ้ย โอ้ย น้อง สรุปลูกไทยเข้ามา ประวัติหนองบ่อ บ่อระเบือเนาะยายเนาะ ลำให้พี่น้องบ้านหนองเค็งฟัง พี่น้องบ้านโคกรามฟังดูแล้วล่ะ บ้านหนองเค็งก็มา บ้านคุณพี่ไพบูลย์ บ้านสาวสุกัญญา บ้านหมอลำดังอยู่นั่นน่ะ สามสี่หมอลำพุ้น หมอลำชัยวุฒิก็แม่น บ้านหนองเค็งเนาะ พี่น้องบ้านโคกกลางก็มา ขอบคุณขอบคุณเด้อพี่น้องเด้อ มื้อนี้สร้างน้ำทำบุญได้แก่คุณพ่อหนูกัน ทำบุญไปหาคุณแม่คำปุ่นจันทร์คำ พร้อมลูกๆ หลานๆ พร้อมน้องพร้อมนุ่งเนาะยายเนาะ พร้อมพี่น้องบ้านโคกรามสุผู้สุคน ข่อยมาแต่ตี 3 พุ้น ข่อยมาลุกนึ่งข้าว เอามาซอยเพิ่นมาเอาบุญ เฮ็ดบุญซุมื้อ เฮ็ดบาปซุมื้อ เพิ่นว่าคำว่าบุญบุญนี่ คำบาลีเพิ่นเว้าแปลว่าเต็มเด้อแม่ย่า เด้อพ่อลุงแม่ป้าอาณาโกสุคน บุญสิพาล่วงพ้นจากนรกอเวจี บุญสิพาเฮานี่ไปอยู่เมืองสวรรค์พุ้น คำว่าบุญ ให้เวลา 5 นาที คำว่าบุญบุญนี่ บ่มีขายนำตลาด ตลาดน้อย ตลาดใหญ่ ตลาดแลงและเช้า เขาขายแท้แต่สิ่งของ อยู่ที่โตของพี่น้องสิหาเฮ็ดหาทำเอา การทำบุญแล้วทานกะว่าบุญ ที่เฮาได้ใจบ่ใส่ ทานเอานา พระลาโตกะเตียวยอม คุณยายเอ้ย การทำบุญใจต้องพร้อม ยอน้อมจังว่าทาน การทำบุญนี่ละทานมีหลักในสองประการเด้อแม่เด้อ คือทานหาคนตาย กับเฮ็ดให้คนยังจงคอย ฟังหมอลำเว้า จับสำเนาความเติม เติมหลักการเข้ามาใส่ การเฮ็ดให้กับเฮ็ดหา สองอย่างนี้ล่ะพอส่วนผลไว้สามันต่างกัน การทำบุญหานั้นลงทุนกันหลายหลาย ได้หน้าพร้อมเป็นเกียรติใหญ่ การที่เฮ็ดบุญให้พ่อแม่ พากันเฮ็ดเพียงเล็กน้อย ส่วนหลายนั้นถ้าเฮ็ดหา หมายความว่ายามพ่อแม่ตายไปแล้ว จั่งหาแนวเฮ็ดบุญส่ง ขอถามอย่างงงๆ จักสิได้หรือบ่ได้ ผู้ตายแล้วจักอยู่ไส ของที่ทำทานให้ลงทุนไปก็บ่ค่อย จักว่าผู้ตายไปคือคุณแม่คำปุ่น คอยอยู่ไสก็บ่ฮู้ ไปดูได้ก็บ่เห็น ฉันขอลำเน้นๆ ฝากไว้ในพระเทศน์ได้ฟังมา พระเพิ่นว่า อย่าสะเฮ็ดแต่บุญหาพะนะแม่ ให้ฟ้าวมาเฮ็ดบุญให้ แม่น อันนี้เจ้าถามแล้วข้อยตอบเด้บัดนี้ ตอบแล้วเด้อนี่เด้อ ตอบแล้ว บ่อายเขาดอกเฮา ยามพ่อแม่เพิ่นแข็งแรงกินได้ ไปมาตาเห็นอยู่ ฟ้าวไปมาสู่ หาข้าวของเครื่องใช้เอามาให้กูสู่แนว เพิ่นเลี้ยงเฮาจนใหญ่แล้ว ให้ฟ้าวตอบแทนคุณ พ่อกับแม่ เพิ่นทำบุญให้เฮามาปานว่าเท ว่าลูกของข่อย ว่าเป็นคนบ่ดี สิยอมตีจนแก้วร้อน ย้อนคิดนำแต่ลูกหลานดีหรือบ้ากะซ่างตาม ยามพ่อแม่เฒ่าแก่แล้ว ควรหาแนวให้บานซื่น อย่าฝืนหาแต่เรื่องวุ่น มาให้เพิ่นกุนใจ จงสละเวลา หาข้าวของเครื่องใช้ไปขอพรป้อนให้เพิ่น เอิ้นกินข้าวแลกน้ำ ถามผู้เฒ่า ขาดอิหยังน้อคุณยาย น้อ เพิ่นว่าเดินหน้าแล้วให้หันหลังนำแน่พะนะอ้าย หมายความว่าจั่งใดอีแม่ เพิ่นว่าเดินหน้าแล้วให้หันหลังนำแน่ หมายความว่า สมมุติเนาะยายอ้ายเนาะ สมมุติลูกแม่ยายเรียบนี่ล่ะ เอา มันปิดไป มีงบสุด ปิดเด้อสัน ลุกขึ้นมาปิดเด้อ สิลำก่อนนี่คันซั่น ว่ามันแม่ยายอันอยู่ญี่ปุ่นเนาะ จอบเบิ่งจอบฟังไปแฮง จะไปเว้าพื้นเราเด้อ เด็กเบิดละ มีแต่ลูกเราเบิดเด้ หมอแคนนี่ก็แม่นเด้อนี่ มีแต่ใส่ซื้อทั้งนั้นเด้อเฮามื้อนี้ บักเบื้อกองแห่งสำคัญเด้อลูก แม่ยายงบคักๆเด้อ เปรียบเทียบเข้ามาเนาะคุณแม่เนาะ เปรียบเทียบเข้ามา เพิ่นว่าเดินหน้าแล้วให้หันหลังนำแน่ หมายความว่าจั่งใด หมายความว่าผู้เป็นลูกเป็นเต้า มีลูกอยู่สี่คนห้าคน เพิ่นว่าลูกบ่ฟังความพ่อความแม่ ผีแก่ลงหม้อนรก พ่อแม่บ่ฟังความลูกความเต้าได้นึ่งข้าวกินเอง เขาเว้าหยังบ่ฟังเขา บัตรเอทีเอ็มนี่ให้เขาถือโลด เขาจั่งสิมานึ่งข้าวสู่กินวันต่อไป เพิ่นเปรียบเทียบเข้ามาว่าผู้เอื้อยผู้อ้ายผู้ออกเฮือนไปแล้ว จั่งผู้ข้านี่อยู่กับหลักเนาะ เจ้าก็อยู่กับหลัก อันนี้ก็เลี้ยงแม่ เถียงบ่ได้ แต่บ่เถียงก็เครียดอยู่วันเถาะ หมู่ป้าสุยยายเนานี่เพิ่นฮู้ดี เพราะฉะนั้นแล้วเพิ่นจั่งได้ว่าเดินหน้าแล้วหันหลังนำแน่ หมายความว่าผู้เป็นเอื้อยเป็นอ้าย ออกเฮือนออกซานไปแล้ว ให้มาถามข่าวถามคราวมื้อละเทื่อ หรือว่าอาทิตย์ละเทื่อก็ยังดีเนาะ ผู้ใด มาอยู่ มันปากบ่ได้เด้ บ่มาจักเทื่อ แต่ผู้อยู่โคราชนั่นล่ะ ผู้อยู่นำหมู่นี่มาอยู่ หมอลำสงัดลมหัวกุดลาวนอนเฝ้าเด้มื้อนี้ ลาวมาดุกว่าหมู่ นั่นล่ะ บ่มา บัดนี้แม่ยายงบบ่ได้มา จั่งเว้าพื้นลาวเฮา เพราะฉะนั้นแล้วเพิ่นจั่งได้ว่า ได้ปลาคอใหญ่ ต้มปลาคอใหญ่ใส่ไข่มดแดงก็เอามาส่งพ่อส่งแม่ มาถามข่าวถามคราว เพิ่นว่ามีลูกสามคนสี่คน สิเอาไว้ผู้หนึ่งเนาะคุณแม่เนาะ เอาไว้ผู้หนึ่งไว้ถ้าเบิ่งถ้าแยง ไว้ถ้าดูแลยามเจ็บยามเป็นยามค่ำกลางคืน เพราะฉะนั้นแล้วเพิ่นจั่งได้ว่าคันออกเฮือนออกซานไปแล้ว อย่าสะเซย แม่นอนอยู่อู่เก่าอย่าสะย่างกาย ไผพ่อลุงวงติ ไผล่ะ ติ โอ้ มันก็มี ของข่อยก็มีผู้หนึ่งคือกันล่ะ แต่ว่าเฮาอย่าปาก แต่ว่ามื้อนี้ลูกพ่อใหญ่หนูกันเป็นลูกที่ดี มีลูกอยู่สองคน นายอาจกับนายท็อป เป็นลูกที่ดี ลูกอภิชาตบุตร บุตรที่ซาตาสร้างบารมีอันล้นเลิน เฮ็ดอิหยังก็เฮ็ดขึ้น ฟูเฟื่อนพ่อแม่ตน พ่อแม่ได้เพิ่งสนมาอยู่ใกล้ๆแม่นี่ พ่อแม่ได้เพิ่งสนจนกระทั่งมีสุข มีลาภไพไกลทุกโลกที่ดีมีหน้า ลูกที่สองอนุชาตบุตร บุตรที่ทรงคุณค่าเสมอกันกับพ่อแม่ บ่แม่นดีบ่แม่นแย่ เพียงดามคำเสมอ สิว่าดีแล้วล่ะ บางเทื่อก็ทรงเกเนาะแม่เนาะ ทรงเสเพเสียการก็ย่อมมีเนาะเห็นพ่อ สิว่ามันบ่เห็นข้อคุณโน ก็บ่แม่นนะ มันก็แสนจังโห บางครั้งก็ซอยงาน ข้อที่สองนี่เพิ่นต้านไข้แน่เสมอตน ลูกหลายคนบ่คือกัน ผูกพันบ่ไล่ล่าง ข้อที่สามที่ลูกผู้ใดฟังเอา ข้อที่สาม อวชาตบุตร บุตรบ่สมบ่สร้างการงาน ขี้คร้านก่อ ก่อพ่อแม่พี่น้องตาพองเฒ่าแก่ตาย ลูกจังสี่ขี้ร้ายบ่ว่าบาลสันหา ให้ศึกษากะเกเร ห่วงแต่เฮฮาเล่น ไปก็เล่นมาแล้วหลายแนว บ่อยากเอ่ย ลูกผู้ใดกะสร้างเอ่ย ลูกหมู่ ของเฮาบ่ดี เปรียบเทียบก็บ่ได้อีแม่ สมัยซุมื้อนี้ สิไปเปรียบเทียบว่าลูกผู้นั้นจั่งซั่น ลูกผู้นี้จั่งซี้ เปรียบเทียบบ่ได้ ลูกของเฮาบ่ดี คอยบอกคอยสอนหากสิได้ ไม้แก่มันเหลือดาษเด้อแม่เด้อ คอยเผาไฟ คอยงัดหากสิดัดคืนบ้าง แต่อย่าวางโซ่ถิ่ม สนิมกินกับก่อน ผู้ฟังเอ้ย ฟังคำสอนมื้อละหน่อย บางทีคนว่าอวยคือ โอ้ยนา นา พร้อมไปขึ้นมาเบิดสุคนไปนี่ เอากันพร้อมแล้ว บัดนี้บาปอยู่ไส บุญอยู่ไส บางหันเจ้ายาวใส่กอง สมัยซุมื้อนี้บาปก็ได้ยาวใส่กอง ว่าจั่งใดลูกชายหล่า ลงสูงปานใดปานใด งานที่ด่วนฮอดวันที่ 19 จั่งใดสิมาแหบ สิมา เออ รอสักครู่เดี๋ยวลงให้ มาสาวสมบูรณ์ โอ้ย บ่อนซ้อนผู้ซอยได้หาเลย ผู้ซอยได้บ่แม่นธรรมดาเด้ ผู้ซอยพาลูกน้องหัวก็บ่เป็นหยังดอกมื้อนี้ อันนี้ไม่ยิ่งหกกับเหลือแต่หมู่นี้เด้นี่ สาวสายเดียวเด้อ สาวสมบูรณ์ เรื่องไหนก่อน อันผู้จ๋าเมียไปผู้สมบูรณ์ แม่ยายลี่อยู่ไส แม่ยายลี่ฟังบ่เพลง ขอกันไว้ตั้งแต่ล้างถ้วยเนี่ย ล้างถ้วยนำกันเนี่ย ผู้ใดขอเพลงใดมาทวนเด้อ เพราะเป็นสามสี่เพลงพุ้นติเพิ่น เพลงใดแน่ล่ะบัดนี้ ผู้จ๋าไปไสผู้จ๋า ผู้สมบูรณ์คือสิแม่นเมียนอนแล้วเนาะ เพลงใดนี่ จ๋า มักผัวเขาเพลงใด สิริพรติ อ๋อ หลงรักงามงอนติ โอเค อาจารย์หนูหลงมักผัวเขา มาไปสาวข้างเกิน มาไปผู้สาวหน้าเวที สาวบวนสาวนวลอยู่ไส บัดยามหนึ่งเขานำกันคือว่าสิ เดี๋ยวผู้เดียวเต็ม เอาเพลงนี้เพลงเพื่อชีวิตเด้อค่ะเด้อ ชีวิตใครชีวิตมัน ได้ตัวเนาะ หลงรักงามงอนถึงหูมาก่อน ว่าอ้ายมีเมีย ปักจิตปักใจ รักจนเมามัว อยากถอนตัว คือสิบ่ทัน ผู้บ่าวเมียเพ้อ ว่าเบิ่งได้ ก็สวยลาวัน หัวใจสั่นเตือน แขนขาจังสั่น เมื่ออ้ายนั้น ใจตามมา เข้าไปหา ย่านกลัวเขาสาบ ว่าน้องมัน ลูกเป็นของผู้เป็นผัว บ่อยากคิดชั่ว คือคิดเอาไว้ หากบ่กล้าบอก ได้แต่เพียงตาม เอาไว้ในใจ ก็ไปฟังต่อ สู้ทางใจ หลงมักผัวเขา คันเว้ากะย้านผัวเฮาได้ยิน ต้องคืนกินความเหงา ความคิดฮอด คิดอยู่ในใจ ยามผิดกับผัว อยากเข้าไปกอด ได้แต่คิดซื่อๆ นั่นดอก บ่กล้าเสี่ยง ย้านตีนต้นเหี่ยว ถ้าหากปานใด ผัวอ้ายตายไป บอกห่างอ้ายจ๋า ให้คิดเห็นคนอยู่นอกสายตา สิต้องอาสาเบิ่งแยงลูกเต้า ซอยกันเฮ็ดสร้าง น้องกะสิเอาเรื่องอดีต อ้ายกลับมาเว้า กะเป๋าถึงอ้ายเคยมี ซี่ก็เป็นติลูกหลาน ไปย่างเลยค่ะอาจารย์ เอาไปขายก๋วยเตี๋ยวซอยซะกัน ก้มลงคักๆ ลูกหลานเขาสิหอมเด้อนี่นะ โอ๊ย มานายลูกกูแต่เนาะ เอ้า อัน 20 บาทหนึ่งสิหอมเดี๋ยวนี้ แต่ว่าคันหอมพอบ่เอาจักบาทดอก เจ้าเขา บ่แม่นมีแต่ลูกแต่หลานแม่ย่าโยมติโยมแกนี่ ปกติก็ย่านอีกแล้วก้มลง โอ้ย สารพัดเนาะ เรียบร้อย พ่อใหญ่บี้ไปนอนแล้วนะ พ่อใหญ่บี้กับแม่มันเนาะ มีตัวเนาะ บ่มีผัว แต่ว่ามีแม่อยู่ ผัวบ่มี ผัวทุกข์ดี หรือผัวกินปลาทูตายดี อยู่หน้าเวทีโสดเบิดซุคน อยู่เทิงฮ้านก็โสด อันนี้สาวสมบูรณ์ก็โสดคือกัน แล้วเป็นหมาย แล้วบ่แม่นเป็นแม่ฮ้าง แล้วเป็นหมาย บ่แม่นแฟนคลับแม่หนู เป็นเสี่ยวแม่หนูเป็น